హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ టు ఆరింగ్ బై సిల్వా. సో ఈ రోజు మన వీడియోలో ఈ చాలా మందికి పగడాలు ఇష్టం ఉంటుంది కదండి, అలాగే హెవీ జ్యువెలరీ ఇష్టం ఉంటుంది. సో ఆ కాంబినేషన్ లో లడాస్ తీసుకొచ్చేసారు. సో ఇది మనకి 5 layers లో వచ్చేసిందండి. చక్కగా మనకి కాంబినేషన్ నేను చెప్పాను కదా, పగడాలు కోరల్స్ లో వచ్చేసింది. డిటైలింగ్ చేస్తే ఇంకా మనకి 5 layers వచ్చేసిందండి. షార్ట్ తో స్టార్ట్ అయిపోయి లాంగ్ లేయర్ వరకు వస్తుంది మనకి 5th లేయర్. డీటెయిలింగ్ మొత్తం అంతా చూసుకుంటే మనకి పర్ల్స్ అలాగే పగడాల కాంబినేషన్ లో వచ్చింది. మిడిల్ లో మనకి మొత్తం లాకెట్స్ వచ్చేసాయండి. సైడ్స్ లో అంతా చిన్న చిన్న బూటీస్ ప్యాటర్న్ వచ్చేసింది పర్ల్ విత్ కోరల్ ప్యాటర్న్ లో. మిడిల్ లో మాత్రం మనకి ఫ్లోరల్ ప్యాటర్న్ తో వచ్చిందండి. మొత్తం అంతా సేమ్ ఫ్లోరల్స్ వచ్చేసాయి. 5 layers కూడా మీకు తప్పకుండా వస్తుంది అనుకుంటున్నాను. నేను చెప్పినట్టుగా సింగిల్ లేయర్ కూడా ఉంటుంది. అండ్ దీని వెయిట్ వచ్చేసి ఓన్లీ 15 grams నుంచి మన దగ్గర కస్టమైజేషన్ అవైలబుల్ ఉంటుందండి. సో చూసారు కదండి, మీ అందరికి నచ్చింది అనుకుంటున్నాను. నచ్చితే ఇంకా మిస్ అవ్వకుండా వెంటనే స్క్రీన్ షాట్ తీసుకుని మనకు వాట్సాప్ చేయండి. ఇన్స్టాగ్రామ్ ద్వారా డైరెక్ట్ గా డిఎం చేయొచ్చు. వరల్డ్ వైడ్ షిప్పింగ్ చేస్తాము. అలాగే మన దగ్గర వీడియో కాలింగ్ కూడా అవైలబుల్ ఉంటుంది. థ్యాంక్ యూ.